繼續愛來看著𠊎等大阪好兜个專題報導，臺北市長柯文哲上任過後，講8年愛起5萬戶个社會住宅，社會住宅一下仔就受著大家討論。中央乜定出來10年34000戶个目標，居住正義這下當受人重視哦。臺灣現時个社會住宅淨徛在住宅總量个0.08%，離𠊎等當近个日本有6.1%。就算毋係已高，毋過乜係𠊎等80倍仔。日本个公營住宅主要係提供分收入在全國25%以下个國民去歇囉。這个屋稅係用印能印一制，照一儕人負擔个能力，還過住宅所在个位仔、面積、新舊這兜，來做一年算錢个標準。基準个本身就有了社會安全網个機制。こう車椅子来て、これで自分で開けて、こういうふうに入っていくっていう。基本的に。だから段差もないですし。 腳筒加較闊，電火開關、灶下流理台較低，恁仔个通用設計，已經係日本公營住宅个標準規格。公營住宅个屋柵間有幾下種，像阿伯婆自家歇个單人房，還算較闊。3年內个新屋，一隻月屋稅25000日本錢，大概係新臺幣6500個銀。公營住宅屋稅算个方式，2008年改做印能印一制，就係照個人个收入分做八等級，再過用屋梯泥一大間新抑舊來算。 その収入が上がった時には家賃が上がるんですけど、一方、例えば職を失ったとか、病気になったとか、収入が下がった時には家賃が下がるという、そういうセーフティー的な機能があるわけですし、それからもっと所得の低い人にはですね、家賃の減免制度というのがあるんです。 臺灣這下社會住宅淨佔住宅總量个0.08%，附近个日本對1950年代開始起社會住宅，佔住宅總量个6.1%，係臺灣个80倍。 台北市為例啊，台北市如果過去蓋的那些國宅都沒有賣，現在台北市的社會住宅已經本來就有5%了。我們看這麼多國家，多數國家都不會選擇是政府蓋房子賣掉，政府應該是做市場上不做的事情，就是蓋一個比較便宜的房子租給比較經濟弱勢的人。 臺灣往擺起國宅，係為著滿足國人愛買屋个資產个需求，毋過賣忒了，變到私人个，就算政府想愛照顧弱勢族群，乜輸贏贏了。日本1951年定个公營住宅法，佢个公營住宅就係贌分收入水準最低个25%个該兜人。恁仔屋个資源做得較生活个來分配，毋係少數人个資產，正做得發揮得著照顧弱勢个效果。客家新聞蔡義昌、宋一岳，日本大阪報導。